আপনে কিচ্ছু জীবনো পাউক্কা আর না পাউক্কা, আপনার মনর আশা অনেক অনেক কিছু আছে। হয়তো কিছুটা পুরা অর, কিছুটা পুরা অর না। তার বাদেও আপনে মন খুলিয়া আল্লার শুকরিয়া আদায় করবা। আল্লার শুকরিয়া বেশি করি আদায় করবা। যে সময় আল্লার দেওয়া শুরু অইবো, তখন আপনে শুকরিয়া আদায় করারও সময় পাইতা নায়, এত জিনিস আল্লায় দিবা। এই যে আপনারা দেখরা ভিডিওটার মাঝে একটা টমেটোর গাছ দিয়া স্টার্ট করছে। টমেটোর গাছটা কিন্তু একবারে মরি গেছিল। সুবহানাল্লাহ। এই মরা টমেটো গাছর মাঝেও আল্লায় আরবার বরকত দিয়া টমেটো ধরছে, টমেটো পাকছেও, ইনশাআল্লাহ মানুষে ইটা খাইবাও। তো ইটা অইলো গিয়া আল্লার নিয়ামত। দেখউক্কা, ছোটো একটু জাগার মাঝে টমেটো গাছ দেখরা, অইন্যান্য গাছ অকল দেখরা, মানুষে যেন রইছইন, রওয়ার বাদে কিতা অর, ইগুন্তর মাঝে ফ্রুট ধরের, ফল ধরের, আনাজপাতি ধরের, মানষে খায়রা, এনজয় কররা, আলহামদুলিল্লাহ। তো আমরা অনেক সময় খালি বড় বড় জিনিসর আশা করি, বুলে, "আমার যুদি বড় একটা গার্ডেন থাকতো, বড় জমিন থাকতো, আমি ওটা করলাম নে।" আপনার বড় জমিন থাকার দরকার নাই। ছোটো যে জাগাও আল্লায় দিছইন আপনারে, ওটার মাঝেও চাইলে আপনে অনেক জিনিস করতা পারবা। আর সবচেয়ে বড় যে জিনিস, আপনে আল্লার শুকরিয়া আদায় করবা। মনো রাখইন জানু, আল্লার যে সময় নিয়ামত পাইয়া আপনে শুকরিয়া আদায় করবা, আল্লায় আপনারে তান নিয়ামত আরো বাড়াই দিবা। আর যে মানষে আল্লার নিয়ামত পাইয়া তার শুকরিয়া আদায় করইন না, তখন তার গেছ থাকিয়া নিয়ামতটারে ছিনাইয়া নেওয়া অয়। তে আউক্কা আমরা বেশি বেশি করি আল্লার শুকরিয়া আদায় করি। আর আমরার যে ছোটো ছোটো জাগা আছে, ইগুন্তর মাঝে ফল ফ্রুট কিংবা ফুলর গাছ, এইরকম ছোটো ছোটো গাছ অকল রই, দেখবানে নিজর ফলর গাছ থাকি একটা ফল খাইলে কত আরাম পাইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মনো রাখইন জানু, এই মরা টমেটো গাছো যুদি আল্লায় আরবার টমেটো দিতা পারইন, তাইলে ই আল্লায় আপনে যেটা চাইবা আল্লায় আপনারে দিতা পারবা ইনশাআল্লাহ। আর নিজর গাছর যে সময় ফল ফ্রুট আপনে নিজে পাড়িয়া খাইবা, দেখবানে মনর মাঝে কত শান্তি লাগে। আপনার নেইবাররে, লাগা ঘরর মানষরে দিবা, তারাও দেখবানে যে খুশি অইবা। আউক্কা আমরা নিজে নিজর ফল ফ্রুট রই, খাই, আমরা নেইবার অকলরে দেই। আল্লায় আমরারে একে অইন্যর প্রতি মায়া মহব্বত পয়দা করি দেউক্কা। আমিন।